ހަގީގަތުގަވެސް މިއަދު އެމްޑީޕީގެ އިސް ސަފުންނާ އެމްޑީޕީގެ ހަރަކާތްތަކުގަ ޕޯޑިއަމްތަކުން ޖާގަ ހޯދާގެން އަޑުހަރުކޮށް ޝުޢޫރު ފާޅުކުރައްވާ، ސިޔާސީ ގޮތުން ޚިޔާލު ފާޅުކުރައްވާ، ސިޔާސީ ގޮތުން ތިމާގެ އަޑާ ފިކުރާ ބަސް ވިއްކަން އަރުވާ ޖައްސަވާފާ ނުކުމެވަޑައިގެން ތިއްބެވީ، މި ޤައުމުގަ އެންމެ ވަރުގަދަ އެއް ފިކުރެއް ގޮތުގަ އޮތް އެމްޑީޕީއަށް ހެޔޮއެދޭ އެމްޑީޕީގެ ފިކުރުގެ ބަޔަކު ނޫންކަމީ އެއްވެސް ޝައްކެއް އޮތްކަމެއް ނޫން. މިއަދު އެމްޑީޕީގެ ހަރަކާތްތަކުގެ ކުރީ ސަފުން ފެންނަމުންދާ އަދި އެ ހަރަކާތްތަކުގަ ޕޯޑިއަމްތަކުން ޖާގަ ހޯއްދަވައިގެން މައިކުތަކުގަ ހިއްޕެވުމުގެ ފުރުސަތު ހޯއްދަވައިގެން ތިއްބެވި ބޭފުޅުންނަކީ، ރައީސް މައުމޫނުގެ 30 އަހަރުގެ ވެރިކަމުގެ ތެރެއިން ކައިބޮއެ ހެދިބޮޑުވެ، އެ ވެރިކަމުގެ ތެރެއިން ފައިދާޔާ މަންފާތައް ލިބިފާ ތިއްބެވި ބޭފުޅުންނާ، ނަޝީދުގެ ވެރިކަން ވައްޓާލާ، ނަޝީދު ދިގު މުއްދަތަކަށް ޖަލަށްލުމަށް އަތުކުރި އޮޅާލައިގެން ނުކުމެވަޑައިގެން، އެކަން ކާމިޔާބު ކުރެއްވުމުގެ އުފާ ހާސިލް ކުރައްވަމުން ގެންދަވާ ބޭފުޅުން. ރައްޔިތުންނަށް މިއަދު ޔަގީންވާ ކަމަކީ، މިއަދު އެމްޑީޕީގެ އެންމެ ކުރީ ސަފުން ޖާގަ ހޯއްދަވައިގެން ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން އެއްބަޔަކީ، ރާއްޖޭގަ އުފެދުނު އެންމެ ވަރުގަދަ އެއް ސިޔާސީ ފިކުރު ކަމަށް ބެލެވޭ ޑީއާރްޕީ ފެއިލް ކޮށްލުމަށްފަހު، އެ ޕާޓީ އޮޔާލާފާ ނުކުމެވަޑައިގެން ތިއްބެވި ސިޔާސީ ގޮތުން ރައްޔިތުންގެ ކުރިމަތީގަ އެއްވެސް މިންވަރަކަށް އެމީހުންގެ ބަސް ނުވިކޭ، ސިޔާސީ ގޮތުން މުޅިން ފެއިލްވެފައިވާ ބަޔަކާ، ދީނީ ޢިލްމުވެރިންގެ ސަފުގަވެސް ލައްވާ ނުލާ، ސިޔާސީ ބައެއްގެ ގޮތުގަވެސް ބަޔަކު ބަލާ ނުގަންނަ ބަޔަކުކަން. އެމީހުން އުފައްދައިގެން އުޅޭ ޕާޓީގެ ނަމުގަ ނުކުމެ، އެމީހުންގެ ސިޔާސީ ފިކުރު ވިއްކިޔަސް، ރައްޔިތުން އެ ފިކުރު ބަލާ ނުގަންނާނެކަން އެނގުމުން، އެހެން ގޮތެއް ނެތިގެން، މި ބަޔަކު އެމްޑީޕީއާ މުޅި އެމްޑީޕީގެ ފިކުރު ހިސާރުކޮށްގެން ނުކުމެ، ސަރުކާރު ޖަވާބުދާރީ ކުރުމޭ، އަނިޔާއޭ، ޤާނޫނު އަސާސީއޭ، ޖުޑިޝަރީއޭ ގޮވާ ޖަލުގަ ތިބި މީހުން ދޫކޮށްލާށޭ ގޮވާ ހަޅޭއްލެވި ނަމަވެސް، އެމީހުންގެ ބަދު ދުޢާޔާއެކު އެމީހުން ބޭނުންވާ ގޮތަށް ދިގު މުއްދަތަށް ޖަލަށްލާފަ ހުރި އެމްޑީޕީގެ ރައީސް ނުވަތަ އެމްޑީޕީގެ ރޫޙާނީ ލީޑަރު މުޙައްމަދު ނަޝީދު ދޫކޮށްލުމަށް ނުވަތަ ނަޝީދު މިނިވަންކޮށްގެން އަލުން އަނބުރާ ލީޑަޝިޕަށް ގެނައުމަށް އެމީހުންގެ ހިތުގެ އަޑިން ބަހެއް ބުނެ ދުޢާކޮށް ނުހަދާނެކަމީ ކަށަވަރުވެ ޔަޤީންވާ ކަމެއް. ނަޝީދަށާ އެމްޑީޕީއަށް ވެލިކާން ދެއްވާފާ ސިޔާސީ މައިދާނަށް ނުކުމެވަޑައިގަންނަވައިގެން ވެސް ސިޔާސީ ގޮތުން ފެއިލްވަޑައިގެންފާވާ އަޙްމަދު ތަސްމީން ޢަލީއާ ނަޝީދުގެ އިސްތިއުފާގެ ސިޓީ ލިބުނު ގޮތަކާ، އެ ސިޓީގަ އޮތީ ކީކޭތޯ ވެސް ނުބައްލަވާ، ނާއިބު ރައީސާ ވެރިކަން ހަވާލުކުރެއްވި ޢަބްދުﷲ ޝާހިދާ ނަޝީދުގެ ވެރިކަމަށް ނިމުމެއް ގެނައުމަށް ރޭވި ހުރިހާ ރޭވުންތަކެއްގެ އަޑީގަ ހުންނަވައިގެން ޚަރަދު ކުރައްވާ، ނަޝީދުގެ ވެރިކަން ވެއްޓުމުން އެކަމާ އުފާކުރައްވާ، ޝުކުރު ކުރައްވާ، ޞަދަޤާތް ބައްސަވާ ހެއްދެވި ޤާސިމް އިބްރާހީމާ، ނަޝީދަކީ ލާދީނީ މީހެއްކަމާ، ނަޝީދުގެ އަރިހުގަ ތިބީވެސް އަދި މުޅި ޕާޓީގަ ތިބީވެސް ލާދީނީ މީހުންކަމަށް ވިދާޅުވެ، ނަޝީދުގެ ވެރިކަން ވެއްޓޭތޯ ކޮންމެ ރެޔަކު ނުކުމެ ދުޢާކުރައްވާ، ނަޝީދުގެ ވެރިކަން ވެއްޓުމުން އެކަމަށް ޙަމްދުކޮށް، ޝުކުރުގެ ސަޖިދަކޮށް ހެއްދެވި ޢިމްރާން ޢަބްދުﷲއާ، ޢިމްރާނުގެ ފަހަތުން ނުކުމެ އެމްޑީޕީއާ ގުޅިވަޑައިގެންނެވި ޝައިޚް އިލްޔާސް ފަދަ ބޭފުޅުން ނަޝީދު ޖަލުން ނެރެ، ނަޝީދަށް ވެރިކަމުގެ ތާޖު ހޯދާދޭން ހިތުގެ އަޑިން މަސައްކަތް ނުކުރާނެކަމީ މެންދުރުގެ އިރު ފަދައިން ކަށަވަރުވެ ޔަޤީންވާ ކަމެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި އަޑުއެއްސެވި ބޭފުޅުން ކޯޓަށް ވަޑައިގެން ހެކިވަޑައިގަންނަވާށޭ. އޭގެ ފަހުގަ ރަސޫލާ ޞަލަވާތް ކިޔަވާށޭ ބުނީމަ، ބުނި ޖުމުލަ މީއޭ އެބޭފުޅުން ވިދާޅުވީ. އެހެންވީމަ އެބޭފުޅުންނާ އަޅުގަނޑު އިލްތިމާސް ކުރަން ހެކިވެވަޑައިގަންނަވާށޭ، ހެކިދޭށޭ، މާދަމާ ފާފަވެރިވާނެ. ބުނަނީ އެކަލޭގެ މައްޗަށް މަނުޖެހޭނެ ޞަލަވާތް ކިޔަން. އެކަލޭގެ މައްޗަށް މަނުޖެހޭނެ ޞަލަވާތް ކިޔަން. މި ކާކުތޯ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަގޮނޑިން އަސަރު ކުރާނެ، ލޭވެސް ކެކޭނެ. އެހެންވީމަ ހުރިހާ ވާހަކަ ދެއްކުމަށް ފަހުގަ ބުނަނީ ލާދީނީ ނުކިޔޭނެ، އަޅުގަނޑުމެން ލާދީނީ ކިޔޭނެ. އެމްޑީޕީ މަގުމައްޗަށް ނުކުތީ ނަޝީދު ޖަލަށް ލިޔަ ނުދޭން، ނަޝީދުގެ މައްޗަށް ޙުކުމެއް އިއްވިޔަ ނުދޭން ކަމަށް ވިޔަސް، މިއަދު އެމްޑީޕީގެ އިސް ސަފަށް އަރާވަޑައިގެން ތިއްބެވި މިދެންނެވި ބޭފުޅުން ފަރުދާގެ ފުރަގަހުން މަސައްކަތް ކުރައްވަމުން ގެންދެވީ، ކަނޑައެޅިގެން އެމްޑީޕީގެ އަސްލު ފިކުރުގެ މި ވިސްނުމާ ދިމާ އިދިކޮޅަށްކަން ސާބިތުކޮށްދޭ އެތައް ހެއްކެއް ހުރިއިރު، ނަޝީދު ޖަލުން ނެރެ މިނިވަންކޮށް، 2018ގެ ރިޔާސީ އިންތިޚާބުން ނަޝީދަށް ޖާގަ ލިބޭނެ އެއްވެސް ފިކުރެއް، ރޭވުމެއް މިބޭފުޅުން ނުގެންގުޅުއްވާ ކަމީ ޔަޤީންވާ ކަމެއް. ނަޝީދުގެ މައްޗަށް ކޮށްފައިވާ ދަޢުވާޔަކީ، އެކަން ސާބިތުކުރުމަށް އެއްވެސް ހެއްކެއް ޤަރީނާއެއް ބޭނުން ނުވާވަރަށް ހެއްކާ ޤަރީނާ ހުރި މައްސަލަޔަކަށް ވާއިރު، މައްސަލަޔާގެން އިތުރު އެއްވެސް މަރުޙަލާއަކަށް ވަޑައިނުގެން ނަޝީދު ބޭނުންފުޅުވަނީ ސިޔާސީ ޙައްލެއް ހޯއްދެވުން ކަމުގަ ފާޅުގަ ވިދާޅުވަމުން ގެންދަވާއިރު، އެގޮތަށް މަސައްކަތްކުރުމަށް ފުރުސަތު ދިނުމަށް މިބޭފުޅުން ބޭނުންފުޅު ނުވާނެކަމީ ކަށަވަރުވެ ޔަޤީންވާ ކަމެއް. ނަޝީދަށް ދެވޭ ވޯޓަކީ، އެ ވޯޓުގެ ސަބަބުން ނަޝީދު ހުދި ހުރިހާ ކަމެއް ކުރުމަށް އަޅުގަނޑުމެންނަށް ދެވޭ ލައިސަންސެކޭ. މާތްވެގެންވާ އިސްލާމް ދީން މިތަނުން ފޮހެލުމަށް އަޅުގަނޑުމެން އޭނައަށް ހުއްދަ ދެނީއޭ. ރާއްޖެ އަޅުވެތިކޮށް، ރައްޔިތުން ނިކަމެތި ކުރުމަށް އޭނައަށް ފުރުސަތު ދެނީއޭ. އަޅުގަނޑުމެންގެ މި ޤައުމުގެ ޙާލަތު ދުވަހުން ދުވަހަށް ނިކަމެތިކޮށް، ރައްޔިތުން އަބަދަށްޓަކާ ރޯންޖެހޭ ފަދަ ގޮތަކަށް އެ އޭނަ މުޅި ޤައުމު ބައްޓަން ކުރުމަށް އަޅުގަނޑުމެން މި ޤައުމުގެ ތަޅުދަނޑި އޭނައަށް ހަވާލު ކުރަނީއޭ. މީނަޔަށް މި ޤައުމުން ފުރުޞަތެއް ދީގެން ނުވާނެ. މީނަޔަށް މި ޤައުމުން ފުރުޞަތު ދިނުމުން މި ޤައުމަށް ހެދިގޮތް އަޅުގަނޑުމެން އެންމެންނަށް ފެނިފަ އެބައޮތް. 3 އަހަރު ދުވަހުގެ ތެރޭގަ އިސްލާމް ދީން ނައްތާލި، ރާއްޖޭގެ އަޚްލާޤު ނައްތާލި، އެންމެންނަށް ރާބޯން ދިނީ، ދިވެހި އިސްލާމް ނައްތާލި. މި ހުރިހާ މަސައްކަތެއް ކުރަމުން ގޮސް ރާއްޖޭގެ އަގުބޮޑު ހުރިހާ ތަރިކައެއް ވިއްކާލި. ކޯއްޗެއްތޯ ވިއްކާނުލަނީ؟ މި ހުރިހާ އެއްޗެއް ވިއްކާލުމަށްފަހުގަ އޭގެ ޚަޒާނާގެ ބޮޑުބައި މީނަޔާ މީނަގެ އަޢުވާނުންގެ ޖީބަށް އެޅި. އަޅުގަނޑުމެން ފެން ކުންފުނި ވިއްކާލި، 8 މިލިއަން ޑޮލަރު އޭނަ އޭނަގެ އަޢުވާނުންގެ ޖީބަށްލި. ދިރާގު ވިއްކާލި، އޭގެން 16 މިލިއަން ޑޮލަރު އޭނަޔާ އޭނަގެ އަޢުވާނުންގެ ޖީބަށް އެޅި. އެއާޕޯޓް ވިއްކާލި، 27 މިލިއަން ޑޮލަރު އޭނަޔާ އޭނަގެ އަޢުވާނުންގެ ޖީބަށް އެޅި.